หวัดดีจ้าพี่น้อง มาหาเห็ดนางไก่อีกจ้า เห็นบ่เหลืองๆ นั่น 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 อันนี้ก็แม่น เก็บ เก็บ เก็บพี่น้อง หวัดดีสู่ผู้สู่คนจ้า พาพี่น้องเข้าป่าอีกแล้วพี่น้อง เบิ่งเพลินๆ เนาะจ้า เบิ่ง เห็นบ่คน มีหมู่เพิ่นแซวว่าขึ้น ขนอันเห็ดเด้อพี่น้อง โอ้ย มือกับกล้องบ่ไปนำกัน ว่ะ ยาวๆ มาพี้ พุ้นน่ะ เห็นบ่ ดอกใหญ่ดอกบาน งามเนาะ เบิ่ง เอาให้เบิ่งคักๆ กล้องโฟกัสบ่ หลังจากเก็บเห็ดแล้ว ยายสิให้พ่อใหญ่ลองหัดไลฟ์สดเบิ่ง อยากเว้ากับพี่น้องเนาะ เก็บเห็ดแล้ว ไลฟ์สดกับพี่น้อง เว้ากับพี่น้อง ยายบ่ทันเป็นเด้ เปิดจั่งใดบุ ป๊าดโธ่ เบิ่ง พุ้นน่ะ เห็นบ่พี่น้อง เห็ดนางไก่คนๆ อยู่ข้างล่าง เก็บ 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 ปื๊ด อันนี้ป่าสนเด้อพี่น้อง ป่าสนแหน่ ไม้ผสมแหม ต้นไม้ผสม ป๊าดโธ่ ยายบ่เห็น ป๊าด เห็ดจุนพูนอยู่ ป๊าด พี่น้องเบิ่ง ป๊าดซะเถาะ พุ้นน่ะ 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 พุ้น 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 อีกดอกหนึ่ง มึงใบตองปกไว้แหม ป๊าดโธ่ ป๊าด ขาใหญ่พี่น้อง งาม โฟกัสอีกบ่ล่ะกล้อง มีคนว่ายาย อย่าย่างเบิ่งเถาะยาย ฟ้าวเก็บแหน่ รำคาญพะนะ ยายได้ตอบเพิ่นไปว่า บ่แม่นเบิ่งจบแล้วติ ข้อยว่ารำคาญ ยายว่าจั่งซี้ รำคาญก็ผ่านๆ เด้อ ยายว่าจั่งซี้ พี่น้องเบิ่ง เห็นเนาะ ถมเพิ่นไว้ ปื๊ด เงาแหม รำคาญพะนะ เพิ่นฮู้อยู่เขามาก่อกวนนั่นน่ะ อย่าย่างเถาะพะนะ อย่าย่างหลาย รำคาญ ยายก็สิว่าจั่งใดเนาะ รำคาญก็ผ่านๆ ไปเด้อคุณเจ้าขา พู้นดอกหนึ่ง แม่นดอกหนึ่งบ่ เบิ่งคักๆ คือ นั่นอันหนึ่ง นั่นอันหนึ่ง มันบ่แม่นดอกหนึ่งเด้พี่น้องเบิ่ง เดี๋ยวมาดอกหนึ่ง อันนี้เพีย ใบตองปก เห็ดนางไก่เพิ่นเตี้ยตัวพี่น้อง เก็บมันๆ เนาะพี่น้องเนาะ เบิ่ง ปื๊ด พุ้นน่ะ อันนี้เห็นคักบัดนี้คนน่ะ เพิ่นว่าคนให้เบิ่งแหน่ มื้อนั้นเอาให้เบิ่ง กล้องบ่โฟกัสแล้ว เพิ่นถืกน้ำฝนแหมพี่น้อง เบิ่งเปียง พ้อแต่ละหม่องนั่น อันหนึ่ง เห็นบ่ พ้อแต่ละหม่อง เห็นบ่พี่น้อง ดอกใหญ่เนาะ พุ้นน่ะ ดอกใหญ่ เบิ่งคนเป็นคนเพิ่น คนอยู่ข้างล่าง อันนี้ป่า ยายสิเอาป่าให้เบิ่ง เบิ่ง ป่าสน ต้นสน กับต้นไม้ผสมผสาน ส่วนมากสิมีต้นสนหลายกว่าพี่น้อง เห็ดมูตองมักขึ้นนำป่าสน เห็นบ่ ต้นสนเนี่ย เนี่ย ต้นสน ต้นไม้น้อยๆ แน่ๆ ผสมผสาน นี่ใบไม้เป็นจั่งซี้ เห็ดมูตอง เห็ดนางไก่น่ะ พี่น้อง เพิ่นมักออกนำจั่งซี้ ป่าแบบนี้ คือฝนสิตกดินเด้พี่น้อง อากาศมื้อนี้ 2 องศา พ้ออีกแล้ว เว้าแมบๆ จบบ่หั่นล่ะ อยู่ใต้คาง ยายก็บ่เห็น เก็บมันๆ เลยพี่น้อง พู้นดอกหนึ่งอยู่ข้างใน เพิ่นมักป่าแบบนี้ล่ะพี่น้อง เห็นบ่ บ่ต้องถามยายอีก นี่ต้นสนเป็น เห็นบ่ กะฮงกะฮาง ส่วนมากสิต้นสนหลายกว่าพี่น้อง ตัดขาจ้า พี่น้อง ขึ้นส่ำใดส่ำหนึ่งก็บ่เห็น อันนั้นดอกน้อยๆ เอาเพิ่นไว้นี่ล่ะ ใบตองเพิ่นก็ปิดแน่ล่ะพี่น้อง พ่อใหญ่ลาวเก็บเห็ดแตดำลาว มีดอกน้อยดอกใหญ่ผสมกันจ้ะ เพิ่นเตี้ย อันนั้นแม่นบ่ บ่แม่น โอ้ย พี่น้อง เบิ่ง เห็ดกะหล่ำ ยายบ่คิดบ่ฝันว่ายายสิพ้อ มีคนอยากได้แต่เป็นเดือนแล้วล่ะ แต่หาบ่พ้อ คิดว่ามันวายแล้ว เบิ่ง ได้บ่ ได้อยู่ ถ้าเพิ่นอยากก็เอาไปให้เพิ่น กะสิ อันเละๆ จักหน่อยเนาะพี่น้อง เห็นบ่ งามอยู่ กะสิเอาไปให้เพิ่น เพิ่นอยากเด้ เบิ่งแล้วเอาบ่ได้พี่น้อง เปียแหม เปียน้ำฝน เสียดายเนาะ ถ่ายรูปไปให้พ่อใหญ่เบิ่ง พ้ออีกแล้วพี่น้อง ยายได้เห็ดแครอท เรียกเอา เพิ่นบานเน่าบ่แล้ว ยายเรียกเอา เบิ่ง เบิ่งส่ำใดส่ำหนึ่ง บ่เห็นนี่ เห็ดหมู่ตอง ใบตองเพิ่นกะปก พ่อใหญ่หาเห็ดแตดำ อันนี้หมู่ตองอีกอย่างหนึ่งพี่น้อง เพิ่นสิบาง บางกว่าอันหมู่ตองอันเฮากิน หมู่ตอง เจออีกแล้วจ้า แต่ดอกนี้ อันนี้เจอ ว้า ดอกใหญ่เนาะ โอ้เนาะ ขายาวๆ ขายาวๆ ปาด แครอทดมแล้วนี่แหละนะ ยายก็สิขอจบคลิปส่ำนี้ล่ะพี่น้อง โทรหาพ่อใหญ่เกิดมาฮับ บ๊ายบาย หวัดดีจ้า พ้อกันคลิปหน้าจ้า